ތެދުވެރިކަމާ، އޯގާތެރިކަމާ، އިޙްސާންތެރިކަން އިސްކޮށްގެން އެ ސިފަތައް ހުންނަ ރަނގަޅު މީހުން ނެތި ހިނގާދާނެ. އެމީހުން ދިރިތިބި ދުވަހު ނުވަތަ އެމީހުންނަށް ބާރުތައް ލިބިފައިވާ ދުވަހު ތެދުވެރިކަމާއެކު އޯގާތެރިކަން އިސްކޮށްގެން ތެދުވެރިކަމާއެކު މަސައްކަތްތަކެއް ކޮށްދީފާނެ. ނަމަވެސް އެފަދަ މީހަކު ނެތް ދުވަހަކުން ނުވަތަ އެފަދަ މީހަކު ނުލިބިއްޖެ ދުވަހަކުން ކަންކަމާ ހަވާލުވެގެން ހުންނަ މީހުން ތެދުވެރިކަން އިސްކޮށްގެން އޯގާތެރިކަމާއެކު ކަންކަން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަމެއް އެބައޮތްތޯ؟ ކަންކަމާ ހަވާލުވާ ކޮންމެ މީހަކީ ތެދުވެރިކަން އިސްކޮށްގެން ވާޖިބު އަދާކުރާނެ މީހަކަށް ނުވެ ހިނގާދާނެ. އެހެންކަމުން އަބަދުވެސް ވިސްނާ ފިކުރުކޮށް ހޯދަން ޖެހޭނީ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކު ވާޖިބު އަދާކުރާނެ މީހުން. ނުވަތަ މަސްއޫލިއްޔަތާ ހަވާލުވާ މީހާ ނުވަތަ މީހުންގެ ކުރިމަތީގަ އޮންނާންވީ ދުސްތޫރީ ހަމަޔަކާ ހިންގުމުގެ އޮނިގަނޑެއް ގާއިމް ކޮށްފަ. އަދި ހަމަ އެބީދައިން ހެޔޮލަފާ މީހާ ނެތް ދުވަހަކުން ވެސް ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަން އިސްކޮށްގެން ނޫން ގޮތަކަށް ރައްޔިތުންގެ މެދުގަ އަމަލެއް ނުކުރެވޭނެ ގޮތެއް. މިސާލަކަށް ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމަށް ނުވަތަ އެއްދުވަހެއްގަ ރިޔާސީ ދައުރާ މަޖިލީހުގެ ދައުރު ފެށޭ ގޮތަށް ހެދުމަށް ރައީސަށް ނުވަތަ މަޖިލީހަށް ބާރު އޮތް ނަމަ، ދެ އިންތިހާބު އެއްދުވަހަކަށް ބާއްވަން ނިންމާނެތާ؟ ނަމަވެސް އެކަން އެހެން ނުވީ، އެކަންކަން އެގޮތަށް ކުރަން ފެނޭތޯ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަން ޤާނޫނު އަސާސީގަ މުތުލަގަށް ލިޔެ ކަޅާ ހުދުން ބިންވަޅު ނަގާފަ އޮތުމުން. ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ނުކުމެ މީގެ 20، 25 އަހަރު ކުރިން ކުރި މަސައްކަތް މިއަދުވެސް ތިޔަ ކުރަންޖެހެނީ، ބޮޑެތި ކަންތައްތައް ނިންމުމުގަ ގިނަ އަދަދެއްގެ ރައްޔިތުންގެ ބައިވެރިކޮށްގެން ކަންކަން ނިންމޭވަރުގެ ދުސްތޫރީ ބާރު ރައްޔިތުންނަށް ނުދީ އޮތުމުން. ހުރިހާވެސް މައްސަލަޔަކީ މަދު ބަޔަކު ބޭނުންކޮށްގެން ރައްޔިތުންގެ ހައްގުތަކާ ދައުލަތުގެ ރައްކާތެރިކަން ގެއްލި މުޅި އޮނިގަނޑު އަސާސީ ސިފަތައް ބަދަލުކޮށްލެވޭ ފަދަ ބޮޑެތި ކަންކަން ނިންމާލެވޭނެ އުސޫލެއް ގާނޫނު އަސާސީގަ ލިޔެގެން ތިބީމަ. އެހެން ނޫނަމަ 24 ގަޑިއިރު ތެރޭގަ ރާއްޖޭގެ ހިންގުމުގެ އޮނިގަނޑު އެފުށް މިފުށަށް ޖަހާލާ، ތަހުޒީބު ކަމަށް ބުނާ މީހުންނާ ތަންދޮރު ދަންނަ ކަމަށް ކިޔާ މީހުންގެ އިތުރުން ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ނުކުރާ ކަންކަން ދަނީ ކުރަމުން. އެފަދަ ކަންކަމުން ސަލާމަތްވެވޭނެ ގޮތަކީވެސް ހިންގުންތެރި ޒިންމާދާރު ކުރެވޭނެ ފަދަ އޮނިގަނޑެއް އެކަށައެޅުން. އެކަންކަން ހިންގުމަށް ތަރުތީބު ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީވެސް ރައްޔިތުންގެ ބަސްބުނުމުގެ ޖާގަ އިތުރުކޮށްދިނުން. އަދި ރައްޔިތުންގެ ގޮވާލުންތަކަށް ހިންގުންތެރިންގެ އިޖާބަ ދިނުމަކީ ދުސްތޫރީ ވާޖިބެއް ކަމަށް ކަނޑައަޅާ، ބޮޑެތި ކަންކަން ނިންމުމުގަ ރައްޔިތުންގެ ރުހުން ހޯދުން ލާޒިމްކޮށްފަ އޮތުން. މިހާރު ކަންތައްތައް ދާގޮތަށް ބަލާއިރު، ބޮޑެތި ކަންކަން ނިންމުމުގަ ރައްޔިތުންގެ ރުހުން ހޯދުން ލާޒިމްކުރުމަކީ ކޮންމެހެންވެސް ކުރަންޖެހިފައިވާ ކަމެއްގޮތުގަ ކަނޑައަޅާ، އެ ބަދަލު ޤާނޫނު އަސާސީގަ ހިމެނުމަށް މާ ބޮޑަށްވެސް ލަސްވެއްޖެ. އެހެންކަމުން ކުރަންޖެހޭ ކަންކަން ކަމަށް ފާހަގަކުރެވޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، މަދު ބަޔަކު ލައްވާ ބޮޑެތި ނިންމުންތައް ނިންމުވާ ގޮތަށް އޮންނަ ބާރު ގިނަ ރައްޔިތުންގެ ރުހުން ލިބިގެން ނޫނީ ނުކުރެވޭނެ ކަމަށް ޤާނޫނު އަސާސީގަ ލިޔުމަށްޓަކާ މަސައްކަތް ކުރަން ފެށުން. އެ ބާރު ރައްޔިތުންގެ އަތްމައްޗަށް ނުހޯދާ ނުވަތަ ނުހޯދި ކޮންމެ މީހަކު ގައުމާ ހަވާލުވި ނަމަވެސް، ފެންނާނީ މާޒީގަ ކަންތައްތައް ހިނގާދިޔަ މަގުން ގައުމާ ރައްޔިތުންގެ މަންފާޔާ ރައްކާތެރިކަމަށްވުރެ ބޮޑަށް އިސް ހިންގުންތެރިންގެ މަންފާއަށްޓަކާ ހުރިހާ ކަމެއް ތަރުތީބުކޮށްގެން އުޅޭ ދުވަސްތައް ގުނާލަ ގުނާލަ ތިބެން ޖެހޭ ދުވަސްތަކެއް. މުޅި ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމު ރަނގަޅުވާން އޮތީ ކުރިއަށް އޮތް އިންތިހާބުގަ ވާދަނުކުރާ މީހުން އިސްވެ ތިބެ ހިންގާ އިސްލާހީ ހަރަކާތެއް ފަށާ، ރާއްޖޭގެ ހިންގުމުގެ އޮނިގަނޑު ދިރާސާކޮށް، ގާނޫނު އަސާސީއަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްގެން. ފާއިތުވެދިޔަ 18 އަހަރުގެ ތަޖުރިބާއިން ހެޔޮ ވެރިކަން ހިންގުމުގެ އޮނިގަނޑެއް ބޭނުންނަމަ، ރައްޔިތުންގެ ބާރާ ބެހޭ ބަޔާ، ލާމަރުކަޒީ ބާބާ، ފަނޑިޔާރުގޭގެ ބާބާ، ވެރިކަމުގެ ނިޒާމާ މިހުރިހާ އިސްލާހެއްގެ ބަހުސް ހިންގިދާނެ. ނަމަވެސް މިފަދަ ކަންކަމަށް ވަކާލާތު ކުރަންވާނީ އެކު އެކީގަ. އަދި ސިޔާސީ ޕާޓީތަކާ، މަދަނީ ޖަމިއްޔާތަކާ، ގާނޫނީ ފަންނުވެރިންނާ އަދި ހާއްސަކޮށް ރައްޔިތުންގެ ބަސްބުނެ ހިޔާލު ބަދަލު ކުރަން ފުރުސަތު ދޭންވާނެ. އެގޮތުން ގާނޫނު އަސާސީ އިސްލާހުކޮށް، ދައުލަތުގެ ހިންގުމުގެ އޮނިގަނޑު އަލުން ތަރުތީބުކުރުމަށް ގެނެވިދާނެ ބައެއް އިސްލާހުތައް އެދޭ ރާއްޖެ ހަރަކާތުން މިހާރު ވަނީ ރައްޔިތުންގެ ހިޔާލަށް ދޫކޮށްލާފަ. މިހާރު ހުރި މައްސަލަތައް ހައްލުކުރުމަށް ޤާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ބުނާ ރައްޔިތުންގެ ބާރުގަ ކިކް ކުރެވެން ޖެހޭ. ބޮޑުވަޒީރު ހުންނެވިޔަސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވިޔަސް އިޚްލާޞްތެރިކަމާ ތެދުވެރި ނިޔަތުގަ ރައްޔިތުންގެ ބާރު ޕްރެކްޓިސް ކުރަން ފުރުސަތު ނުލިބޭނަމަ، ދެންވެސް ފެންނާނީ މާޒީން ފެންނަމުންދިޔަ ފަދަ ބައިގަނޑެއްގެ ހިންގުން. އޭރުން އަނެއްކާވެސް ނިކުންނަން ޖެހޭނީ އިއްޔެވެސް އަދި މިއަދުވެސް ކުރަމުންދާ ހެޔޮ ހިންގުމެއް ހޯދުމުގެ މަސައްކަތް. އެހެންކަމުން ދެން ނިކުންނަންވާނީ ގިނަ ބައެއްގެ އަތުގަ ބާރުގެ ތިލަފަތް ގިނަ ވަގުތު އޮންނާނެ ގޮތެއް ހޯދުމަށް. ބޮޑެތި ކަންކަން ނިންމުމުގަ ރައްޔިތުންގެ ރުހުން ހޯދުން ލާޒިމް ކުރުން. ރައީސާ މަޖިލީހުގެ މެމްބަރުން ވެސް ވަކި ކުރުމުގެ ސީދާ ބާރު ރައްޔިތުންގެ އަތުގަ އަބަދުވެސް އޮންނާނެ އޮނިގަނޑެއް ހޯދުމަށް.